우렁총각은 언제나 고객님 댁 제품을 최상의 상태로 케어하기 위해 준비합니다. 바로 신입기사는 물론 기존 기사님들에게도 정기적인 보수 교육을 진행하고 있는데요. 이렇게 각 모델별로 안전한 분해 조립 방법을 실제 현장에서처럼 실습 교육합니다. 우렁총각은 전국 60여 개 지점, 동일한 기술력으로 고객님을 찾아갑니다. 정직한 기술, 책임지는 서비스. 우렁총각은 다릅니다. 이제 세탁기와 건조기도 안심하고 맡길 수 있겠죠?